Welcome to Shanologue. I'm Shelly and this is my monologue. 안녕하세요 여러분, 셸리입니다. 오늘은 쓴소리 좀 할게요. 제가 그 커뮤니티 기능이랑 인스타그램으로 투표를 올렸는데 쓴소리 좀 할게요랑 넷플릭스 영상 중에서 쓴소리 좀 할게요가 더 크게 투표를 많이 받아가지고 그 영상을 먼저 올리겠습니다. 넷플릭스도 올라갈 거니까 넷플릭스 투표해주신 분들 너무 실망하지 않으셔도 됩니다. 제가 워홀 관련 콘텐츠를 지금 이제 1년이 넘게 유튜브에 올리고 있는데 굉장히 많은 질문들을 받아요. 정말 다양한 형태로 댓글로 질문해주시는 분들도 계시고 가끔씩 뭐 페이스북 메시지가 오거나 아니면 인스타그램 DM이 올 때도 있고 간혹 이메일이 오는 경우도 있어요. 근데 제가 이제 거듭해서 말씀도 드렸고 여러 군데에서 제가 다 밝혔는데 이메일은 비즈니스 문의만 받겠다고 했고 메시지도 너무 개인적인 그런 내용이 있어서 좀 공개적인 댓글로 달기 꺼려지는 부분이 있는 게 아니라면 웬만하면 댓글로 질문 주셨으면 좋겠다라고 여러 번 언급을 했거든요. 그래서 저한테 이메일로 질문을 하거나 아니면 메시지로 질문을 그러니까 예민하지 않은 부분이 없는 질문들을 메시지로 보내는 사람들은 제가 느끼기에 좋게 생각해서 이제 아직까지 이제 막 저의 영상을 찾아보기 시작하셔서 잘 모르시는 분들이거나 아니면은 그냥 신경을 안 쓰는구나. 너무 관심도 없고 신경을 안 쓰고 그냥 자기 궁금한 게 제일 중요하고 그렇구나. 이렇게 좀 무례하게 느껴져요. 그리고 실제로 정말 몰라서 질문하신 분들은 제가 말씀을 드려요. 죄송한데 다음부터는 댓글로 질문해 주셨으면 좋겠다고 말씀을 드리면은 네, 죄송합니다 이런 식으로 하세요. 근데 이제 진짜 무례한 사람들은 그냥 무슨 네이버 지식인 검색하듯이 가고 싶은데 어떻게 가요? 진짜 딱 제 느낌이 그래요. 그 텍스트를 읽을 때 제가 받는 느낌이에요. 가고 싶은데 어떻게 가요? 다짜고짜 인사도 없고 서론도 없고 본론밖에 없고 저 뭐 결론도 없어. 그냥 질문하고 제가 그리고 처음에는 그냥 이런 것도 다 관심이려니 생각하고 다 답을 했거든요. 근데 읽음은 표시가 뜨는데 답장은 1도 없어. 고맙다라는 말이거나 뭐 알겠다라거나 뭐 이런 거 1도 없어. 너무 분노 진짜. 모르겠어요. 내가 너무 쪼잔한 건가? 내가 너무 쪼잔하고 내가 너무 인내심이 부족하고 내가 너무 싸가지가 없는지는 모르겠지만 정말 그런 식으로 질문하는 사람들은 실제로 만나면은 진짜 내가 따지고 싶어요. 넌 누구세요? 넌 누군데 나한테 질문을 이렇게 하세요? 뭐 맡겨놓으셨어요? 저한테? 내가 뭐 내공 냠냠이라도 하나? 모르겠어. 내가 얻는 거 1도 없는데 무슨 나한테 뭐 돈 주고 상담받는 거 마냥 너무 그렇게 자신있게 막 이렇게 하는 거 진짜 정말 너무 별로거든요. 그리고 다시 한번 말하지만 저에 대해서 잘 몰라가지고 질문을 하시는 분들은 일단 1차적으로 그렇다라고 이해를 하고 넘어가려고 하는 부분이 있지만 아무리 절 몰라도 기본적으로 만약에 본인이 워킹홀리데이를 가고 싶다. 그리고 호주라는 나라를 가기로 결정했다. 거기까지라도 결정했으면은 내가 워킹홀리데이를 가고 싶어 하는 마음이 얼마나 진짜 확실하면은 외교부라도 가가지고 워킹홀리데이 한국말로 뭐 어떻게 적혀있는지 보고 뭐 대학교를 졸업해야지만 갈 수 있는 건지 대학생이어야지만 갈 수 있는 건지 가려면 자격 조건이 어떻게 되는지 가는데 돈은 얼마나 드는지 기본적인 정보들은 전부 다 나오거든요. 그런 거를 확인을 해보고 내가 조금 더 알아보고 싶다 하면은 호주에 있는 지역들 이래가지고 검색해서 이름들 보면서 시드니는 시티인데 사람이 되게 많고 이러이러한 특징이 있구나 이런 식으로 좀 보고 이 정도는 해야 되는 거 아닌가요? 네? 이런 것도 안 하고 나한테 와가지고 셸리님 뭘 가고 싶은데 지역 추천해주세요. 이러면 내가 뭐라고 해야 돼? 내가 앨리스 스프링스 가세요 이럴까? 나는 앨리스 스프링스밖에 안 갔었는데 그때
근데 내가 또 앨리스 스프링스 가세요라고 할 만한 그런 사람들도 아니야. 본인들은 뭐 놀고 싶고 영어 공부하고 싶다는데 그러면 앨리스 스프링스를 가면 안 되지. 유학원 같은 것도 알아보고 해야지. 유학원 같은 거 알아보고 자기한테 잘 맞는 유학원이 있는 지역을 찾아가지고 여기가 나랑 맞는지 안 맞는지 한 번 더 고민해보고 그 다음에 결정을 해야지. 이게 돈이 얼마나 크게 드는데 유학원 가는 거면은. 근데 뭐 나한테 셸리님 제가 돈 얼마 어디다 내면은 어디 일 꽂아준다 했는데 셸리님한테 대신 줄 테니까 셸리님이 저 이 직장 구해줄 수 있어요? 이런 사람들이 있었어요. 근데 진짜 걱정돼요, 그런 사람들. 그런 사람들이 눈 뜨고 코 베이고 막 사기당하고서 엉엉 울면서 한국 돌아가는 거예요, 진짜. 이 험한 세상에 어떤 험한 꼴을 볼 줄 알고서는 그렇게요. 뭐 너무 대책 없이 막 그러는데 진짜 내가 더 걱정된다니까. 그리고 다시 한번 말하지만 본인이 기본적인 정보를 인터넷에다가 구글에다가 검색하지도 못하겠으면 그 정도의 의지가 없으면 워킹홀리데이 가지 마세요. 그 상태로 워킹홀리데이 갔다가 농장 들어가가지고 돈이나 좀 벌어볼까? 아니면 세컨비자를 한번 준비해볼까? 해서 농장 막 뭣도 모르고 들어갔다가 막 눈 뜨고 코 베이고 막 사기당하고 막 그래가지고 일은 일 실컷 다 하고서 돈도 못 받고 막 쫓겨나듯이 도망가고 막 그러는 거 아니야. 그러면서 나중에 저 억울해요 도와주세요 이러면서 막 여러분 여기 조심하세요 이러면서 그렇게라도 말을 하면 다행이야. 근데 그래고도 뭐 아직까지도 똥인지 된장인지 구분 못하고서는 또 엄한 데 가가지고 또 고생하고 그러면서 막 엉엉 울면서 호주 어른 갈 게 못 된다 할 게 못 된다 이러면서 막 한국 돌아가가지고 그러면은 어떻게 호주 워킹홀리데이 와가지고 진짜 열심히 살고 정말 좋은 성과 얻어내고 좋은 경험하고 영어도 많이 늘고 돈도 많이 벌고 즐겁게 잘 사는 사람들이 정말 많은데 그 사람들의 워킹홀리데이를 모두 다 매도해버리는 그런 사람이 돼가지고 막 내가 가봤더니 너무 별로더라 막 이러면 어떡해요. 그러면 안 돼. 큰일 나. 그러는 거 아니야. 진짜 정말 하고 싶은 말이 많았어요, 제가. 근데 지금까지 참았거든요. 정말 잘 참았다 생각해요. 1년 넘게 참았으니까. 근데 이제 좀 쓴소리 좀 할게요 라고 올렸는데 다들 의외로 듣고 싶어 하더라고요. 무슨 쓴소리를 할지. 그래서 한번 용기를 갖고 해봅니다. 이거 올리고 또 괜히 악플 달리는 거 아닐까 걱정되네. 혹시라도 악플 달고 싶은 분들 계시면은 달아주세요. 제가 또 얼마 안 있어서 한국 들어갈 건데 고스란히 캡처해가지고 우리 한번 오프라인에서 한번 볼까요? 응? 면상 까고 한번 볼까요? 어쨌든 정말 여러분 중에서 그렇게 대책 없이 질문하시는 분들 제발 이 영상 꼭 봤으면 좋겠어요. 아시겠죠? 내가 워킹홀리데이를 가겠다라는 걸 결정을 했으면 최소한 내가 찾아볼 수 있는 거는 끝까지 다 찾아보고 그 다음에 도저히 찾아서 모르겠다 정말 모르겠다 하는 부분들은 대답을 들을 수 있는 사람들한테 질문을 해야 돼요. 어떤 분 저한테 뭐 헬스 트레이너인데 호주에서 헬스 트레이너 일 할 수 있는지 하면은 시급 얼마 정도 되는지 여쭤보셨는데 저는 한국에서도 헬스는 발도 들이지 않는 사람이에요. 저는 숨쉬기 운동 말고는 하질 않아요, 운동을. 근데 제가 한국에서도 헬스 트레이너 급여를 모르는데 호주에서 헬스 트레이너 급여를 어떻게 알겠어요. 심지어 내가 가보지도 않은 도시의 시드니의 헬스 트레이너 지급을 내가 어떻게 알겠어. 나도 너무 안타까워. 안다면 알려주고 싶어. 근데 나도 몰라. 근데 그런 질문을 이메일로 또 보내면 어떡해. 내가 이메일은 비즈니스만 받겠다고 했는데 너무해 진짜. 속상해. 그러지 마요 나한테. 정말 유학원 어디 가요? 유학원 좋아요? 유학원 추천해주세요. 이 질문도 진짜 많이 받았는데 저는 살면서 별의별 영어 공부 다 했지만 유학원은 근처에도 안 가봤어요. 몰라요. 유학원 시스템도 모르고 뭐 어디가 좋은지도 모르고 좋다 안 좋다 말할 수 있는 그런 입장도 안 되고 진짜 뭐 어떻게 말을 해줄 수가 없어요. 유학원 관련해서는. 유학원이 궁금하면은 유학원 찾아가세요. 한국에도 유학원 있어요. 유학원 센터들 있어요. 호주에 있는 유학원들 한국에 센터 있으니까 찾아가셔서 상담 받아보세요. 상담은 다 무료로 해줄 거예요. 아시겠죠? 내가 거기까지 가는데 그 시간이랑 그 노력이 아까워가지고 귀찮아가지고 나한테 물어보시는 것 같아가지고 제가 진짜 진지하게 말씀드리는 건데 정말 유학원이 궁금하시면 직접 유학원 가서 상담 받으세요. 아시겠죠? 저한테 물어보지 마시고. 저도 몰라요. 모른다고 나도. 진짜. 마지막으로 이거는 뭐 혼내거나 이런 건 아니고 그냥 진짜 쓴소리예요.
그 유학원이 아니지. 워킹홀리데이를 갈까 말까 고민하시는 분들 중에서 나이가 너무 어린데 가도 될까요? 너무 많았는데 가도 될까요? 고민하시는 분들은 제가 다른 영상에서도 얘기했지만 그거는 걱정할 필요가 없다 생각해요. 나이가 너무 어려서 뭐 안 된다, 나이가 너무 많아서 안 된다는 상관없지만 준비를 얼마나 했느냐, 마음가짐 어떻냐, 내가 돈은 예비 초기 자금이랑 비상금은 얼마나 챙길 수 있느냐 이런 거에 따라서 충분히 조건만 괜찮다면 간도 된다 생각해요. 나이는 크게 중요하지 않다 생각해요. 다만 또 그런 분들도 계세요. 아, 셸리님, 제가 여잔데 호주 워킹홀리데이 가가지고 막 나중에 뭐 시집 못 간다라는 말도 듣고 주변에서 막 말린다. 막 그거 왜 가냐. 너 결혼 못 한다. 뭐 이런 얘기들? 너 그런 애 아닌데 왜 가냐. 막 이런 얘기들이 들려서 막 주변에서 걱정을 해서 고민이에요. 막 이러는 분들. 정말 진지하게 만약에 호주 가서 나쁜 일 할 사람이었으면 호주에 가는 게 문제겠어요? 한국에서도 이미 하겠지. 진짜 나는 그게 진짜 이해가 안 돼요. 한국에서 착하게 사는 사람이 호주 가서 나쁘게 살고 그럴 것 같아요? 한국에서 착하면 어딜 가도 착한 사람이야. 한국에서 못된 짓 하는 사람들이 호주 와서도 사기치고 그러는 거지. 아, 진짜 무슨 한국에서는 막 너무 순수하고 막 너무 막 순진무결하고 막 너무 깨끗한데 갑자기 호주 와가지고 더러워지고 이런 사람이 어딨어요. 난 진짜 이해가 안 된다니까? 그렇게 말을 하는 사람들도 그 사람들이 그 진짜 걱정해서 하는 말이라고 생각 안 들어요, 저는. 그냥 괜한 오지랖이고 정말 자기가 갖고 있는 그런 얇고 정말 폭 좁은 편견을 정말 잘못된 줄도 모르고 너무나 투명하게 드러내는 거라고 생각해요. 그런 말들에 괜히 눈치 보고 걱정돼서 워킹홀리데이를 안 간다? 아, 그거 너무 큰 손해인 것 같아요. 마치 인종차별 걱정돼서 못 가겠어요 하는 사람들도 마찬가지로 인종차별이 호주만 오면은 생기는 게 아니에요. 한국에서도 인종차별 있어요. 내가 한국인이라서 한국에서 인종차별 안 겪으면은 차별은 겪어요. 어쨌든 내가 미성년자일 때는 미성년자라고 차별을 겪고, 뭐 성별에 따라서의 차별도 있을 수도 있고, 내가 명문대 못 나가가지고 취업 준비할 때 차별당할까봐 취준 못 하겠어요. 이러는 사람 없잖아요. 다 해요, 그냥. 차별이 있어. 어떻게 차별이 없겠어요. 이 세상에 사람이 이렇게 다양하고 많은데 어떤 차별이 있어요. 있어도 내가 어떻게든 해보겠다. 내가 여기서 안 좋은 일이 있을 수도 있는 가능성이 있지만 더 좋은 것도 있을 거라는 믿음을 갖고 나는 선택하겠다. 그러면 나는 그걸 열심히 그냥 밀고 나가면 되는 거예요. 만약에 안 좋은 일이 생긴다. 그러면은 그 상황에서 또 어떻게든 이걸 극복을 하고 또 배워나가고 수습하고 그렇게 또 성장을 하는 거죠. 정말 내가 절대로 이겨낼 수 없는 시련은 생기지 않는다 생각해요. 저는 각자 개인이 이겨낼 수 있고 감당할 수 있을 정도의 시련만 저는 주어진다고 생각을 해요. 그래서 저도 힘들 때 있어요. 저 오늘도 사실 힘들었어요. 오늘 근무하러 가는데 좀 시비 같은 거 붙어가지고 인종차별도 당하고 나보다 어린 년한테 진짜 짜증났거든요. 진짜 한 대 치고 싶었거든요. 나도 힘들어요. 나도 힘들고 힘든 날이 있는데 어쩌겠어. 내가 그거 때문에 막 힘들다고 막 주저앉아서 엉엉 울까? 내가 막 걔 때문에 막 기분 다 잡쳤다고 그냥 일 안 가고 집에 돌아올까? 아니잖아요, 그런 거. 우리는 생각보다 강해요, 여러분. 인종차별? 나한테 막 솔직히 칼 들이밀고 막 술병 깨가지고 머리 찌르고 이러는 새끼들은 진짜 만나면은 정말 정말 큰일이고 어떻게든 도움을 받고 당연히 그 새끼가 100번 잘못했지만 웬만하면 그런 일 쉽게 생기지는 않거든요. 내가 최대한 물론 전 이 말 진짜 싫어요. 피해자가 조심해야 된다는 말. 당연히 가해자를 족쳐야지 왜 피해자가 조심해. 하지만 어쩔 수 없죠. 네, 어쩔 수 없어요. 내가 최대한 좀 위험해 보인다 싶은 무리들 있으면은 돌아가고 그렇게 해야죠. 근데 진짜 막 인종차별 걱정되고 막 다른 사람들이 옆에서 너는 착한 앤데 왜 호주 가서 괜히 몸 버릴라 그러냐 막 이런 말 하는 사람들. 아, 진짜 그냥 그 사람들은 거기까지예요. 거기까지인 사람들이야. 그 사람들 말에 내가 휘둘려가지고 호주 못 가면은 두고두고 그래도 호주 갈 걸 이런 마음 한켠에 항상 있을 거예요.
그러고 살아. 본인이 만약에 그 말이 신경 쓰여서 호주 못 가겠다 하시는 건 그것도 본인의 선택이고 그거 안 말려요. 나한테 중요한 걸 선택하면 돼요. 나는 다른 사람이 나를 어떻게 생각하든 나는 혼자 떳떳하고 나는 정말 잘 살 수 있고 나는 내가 한 선택에 믿음이 있다 하시면 그 선택하는 거고 다른 사람이 날 그렇게 볼까봐 너무 걱정되고 도저히 못하겠다 하면 안 하면 되는 거고 저한테 어떻게 해요? 여쭤보지 마시고 본인이 결정하시는 거예요. 아시겠죠? 마찬가지로 자매품으로 너 취업은 어떡하려고 그러니? 앞으로 뭐 해먹고 살려고 그러니? 막 만약에 뭐 주변에 어른들이 너 호주 가가지고 뭐 해오겠니? 막 이러면서 막 되게 부정적으로 너가 거기 가가지고 뭐가 되겠니? 약간 이러는 사람들이 있다. 친구든 뭐든 뭐 만약에 내가 그래서 나도 걱정이 돼. 나도 취업은 어떡하지? 뭐 앞으로 어떻게 먹고 살지? 이런 게 걱정이 돼. 그러면은 보세요. 검색해 보세요. 호주에 가가지고 경험을 쌓아서 한국에서 어떻게 커리어를 쌓을 수 있는지, 호주에 가가지고 배워온 걸로 아니면은 뭐 영주권을 이렇게 연장해가지고 하거나 아니면 뭐 학생 비자를 따거나 뭐 이런 방법들이 있는지 찾아보세요. 그리고서는 내가 봤는데 엄마 내가 이거 찾아봤는데 호주에서 이런 일도 할 수 있더라. 워킹홀리데이 비자로. 그리고 이런 일을 몇 개월 동안 하면은 한국 와서도 이런 직장을 구할 때 좀 유리한 것 같더라. 아니면 이 회사에서 인턴으로 일을 할 수 있겠더라. 뭐 대기업이어가지고 호주에도 지점이 있더라. 거기서 근무해가지고 한국 와서 내가 이어서 커리어 쌓을 수 있을 것 같다. 이런 거. 부모님 설득 못하겠어요. 어떡해요? 부모님 어떻게 반대하는데 어떡해요? 어떡하긴 어떡해요? 내가 가고 싶으면 어떻게든 설득해야지. 설득이 전혀 안 된다. 정말 말귀가 안 통한다. 그러면 어떡해? 그냥 가. 그냥 가고, 왔어요? 나 안 죽고 잘 돌아갈게요. 네. 아, 걱정 많이 되시죠? 한번 놀러 오실래요, 호주? 호주 좋은 것 같은데? 공기 좋아요? 하면 되지, 뭐, 어떡해. 질러요, 그냥. 내가 만약에 호주 가서 부모님 걱정하시는 거 이겨내고 다 지낼 수 있을 것 같은 확신 있으면 그냥 가는 거죠, 뭐. 저라고 쉬웠을 줄 알아요? 저희 부모님 진짜 엄격하세요. 진짜 엄격하고 굉장히 보수적이시고 경상도 분들이세요. 굉장히 보수적이고 굉장히 엄격하신 분들이시지만 저를 굉장히 사랑하고 그러다 보니까 굉장히 아끼고 굉장히 걱정이 많고 막 괜한 것도 다 못하게 하고 막 그러는데 저도 고등학교 때 그러니까 미성년자일 때는 다 대학 가면 해라. 연애도 하고 여행도 가고 하고 싶은 거 다 해라 했는데 대학교 가는데 못해. 하면 안 된대. 너무 위험하대. 분노. 어쨌든 그래가지고 제가 또 말을 잘 듣는 착한 딸이다 보니까 부모님들 심리 안 거스르려고 최대한 잘 착하게 말 들으면서 살았는데 이제 도저히 안 되겠는 거예요. 그래서 그 호주 워킹홀리데이는 저 가도 돼요도 아니었어요. 저 갈 거예요. 알고 계세요. 그냥 그렇게 얘기했어요. 어쩔 거야. 나보고 학생이라서 공부 잘 안 된다 해가지고 공부 다 끝냈지. 응? 나이가 어려서 안 된다 해가지고 나이도 먹었지. 어떡할 거야 이제. 엄마 돈으로 아빠 돈으로 안 보내줄 거라 해서 내 돈 모았지. 그냥 그러고 가는 거예요, 여러분. 혹시 쓴소리가 너무 썼으면 죄송하고 초콜릿 하나 드세요. 그리고 이 영상을 끝으로 이제 저한테 이메일로 질문하는 이메일이 오면 바로 차단할 거고요. DM이랑 메시지 같은 것도 보내시는 거 어쩔 수 없겠죠. 이것도 못 보고 몰라서 보내는 분들 계시겠죠. 제가 답장은 드릴 텐데 딱 한 번만입니다. 그리고 제발 부탁인데요, 여러분. 저 지금 호주 골드코스트에 있거든요. 한국이랑 시차 1시간 차이 나요. 제가 1시간 빨라요. 근데 그런 거 다 떠나서 저도 제 개인 생활이 있고 저 직장도 다니고 저 지금 밤하고 새벽으로 이렇게 근무가 같이 겹쳐가지고 막 진짜 너무 힘들고 피곤하거든요. 막 중간에 오후에 잠깐 집에 오는 시간에는 1시간이라도 눈 붙이지 않으면 제가 밤에 또 일을 못 하겠어요. 너무 힘들어가지고 진짜 빡빡하게 살고 있어요, 지금. 그러니까 제발 그리고 알람이 다 울려요. 저 제발 부탁이니까 제발 시간 좀 보고 메시지 보내주시면 안 될까요? 아니 그냥 진짜 제발 좀 유튜브에 댓글로 남겨주세요. 제가 유튜브 댓글은 알람 소리 안 울리는데 핸드폰에 다 뜨거든요. 제가 다 그때그때 확인하고 진짜 급한 질문들 최대한 바로바로 답 드리려고 해요. 그러니까 부탁이에요. 제발 제가 부탁드리는 건데 제발 그러지 말아주세요. 아시겠죠? 감사합니다. 저 아직 저녁 못 먹었어요, 여러분. 이제 퇴근했거든요. 이제 저녁 먹을 거고요. 이 영상이 먼저 올라가고 넷플릭스 영상 곧 올라갑니다.
너무 쓴소리해서 미안하고 쓴소리 들을 사람이 아닌데 이 소리 들었으면은 사과할게요. 미안해요. 여러분 우리 모두 좀 각자 열심히 잘 해봅시다. 아 마지막으로 저한테 질문하실 때 본인이 정말 끝까지 다 찾아보고 질문하시는 분들은 질문의 퀄리티가 달라요. 자, 셸리님 멜번가요? 브리즈번가요? 라는 질문과 셸리님 안녕하세요. 저는 누구누구입니다. 뭐 이러이러한 이유로 호주를 가려고 결심을 했고 지금 어디 어디까지 준비를 하고 있고 아마도 내년 몇 월쯤에 가게 될 것 같습니다. 저는 워킹홀리데이를 가서 뭐 세컨 비자를 먼저 따고 싶습니다. 혹은 세컨 워킹홀리데이 가서 뭐 시티잡을 하고 싶습니다. 아니면 워킹홀리데이 가서 여행을 많이 다니고 싶습니다. 워킹홀리데이 가서 영어를 공부하고 싶습니다. 어쨌든 자기의 목적을 얘기하고 제가 지금 이 지역과 이 지역 중에 고민하고 있는데 어디가 더 좋을지 잘 모르겠습니다. 혹시 괜찮으시다면 뭐 답변해 주셔요. 뭐 이런 식으로 질문이 와요. 그러면은 내가 딱 보고서는 그냥 멜번가요, 브리즈번가요 하면은 나는 이 사람이 호주를 왜 오려고 하는지도 몰라. 언제 갈지도 몰라. 어느 시기에 따라서 멜번이랑 브리즈번 중에 어디가 더 좋을지 정해져 있거든요. 뭐 해줄 얘기가 없어요. 멜번가요, 브리즈번가요 하면 나도 두 개 다 안 가봐서 몰라. 내가 이 상황에서 뭘 얘기해줘야 돼? 내가 뭐 언제 가실 건데요? 이렇게 또 친절하게 물어봐야 돼? 그건 자기가 나한테 먼저 얘기해줘야 되는 거 아니야? 어쨌든 여러분 여기까지 할게요. 우리 다음에 또 봐요. 안녕.